హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ షాలు టాక్స్. సో ఈరోజు నేనైతే నా ఫేవరెట్ ఫుడ్ ఐటమ్ చేసుకోబోతున్నాను అనమాట, రోటీ అండ్ బటర్ చికెన్. సో నేను ఎలా బటర్ చికెన్ ప్రిపేర్ చేసుకున్నాను నేను మీకు చూపిపోతున్నాను. సో బటర్ చికెన్కి ఏంటంటే కొంచెం మీడియం సైజు పీసెసే తీసుకోవాలి, అంటే అబౌవ్ ద మీడియం అనమాట. అంత పెద్ద సైజెస్ అయితేనే బటర్ చికెన్కి బాగుంటాయి, మళ్ళీ చిన్నవైనా కానీ లేదంటే పెద్దవైనా కూడా బాగుండవు. సో బటర్ చికెన్కి ఫస్ట్ 1 కప్ ఆఫ్ పెరుగు వేసేసుకుంటున్నాను. అంటే నేను ఒక హాఫ్ కేజీ తీసుకున్నాను. ఆ హాఫ్ కేజీకి 1 కప్ ఆఫ్ పెరుగు, దానికి సరిపడా సాల్ట్ వేసుకున్నా. సో ఇదంతా మ్యారినేషన్ ప్రాసెస్కి అన్నమాట మనం వేసుకుంటుంది. తర్వాత కొంచెం పసుపు, తర్వాత కొంచెం కారం వేసేస్తున్నాను. అంటే లిమిటెడ్గానే వేస్తున్నాను ఈ మ్యారినేషన్ ప్రాసెస్ కోసం. సో ఇవన్నీ వేసేసిన తర్వాత చికెన్ మసాలా పౌడరు, ఇది మ్యాండేటరీ ఏం కాదు, ఆప్షనల్, మనం వేసుకుంటే వేసుకోవచ్చు లేదంటే లేదు. సో ఇవన్నీ వేసేసుకున్న తర్వాత మనకు ఎంత మ్యారినేటింగ్కి ఎంత ఎనఫ్ మసాలా సరిపోతుందో అంత మసాలా వేసుకొని దీన్ని బాగా మిక్స్ చేసుకోవాలి. చికెన్ పీసెస్కి కంప్లీట్గా ఈ మసాలా అంతా లోపలికి పట్టించాలన్నమాట. ఇది పట్టించేసిన తర్వాత ఒక 15 మినిట్స్ రెఫ్రిజిరేట్ చేయాలి. ఫస్ట్ అయితే ముందు కలిపేస్తున్నాను. అంత బాగా కలుపుకుంటే అంత బాగుంటుందన్నమాట. నాకు చాలా ఇష్టం బటర్ చికెన్ అంటే. సో బటర్ చికెన్ అనేది కొంచెం లాంగ్ ప్రాసెసే, బట్ చాలా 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 బాగుంటుంది. బటర్ చికెన్ అండ్ రోటీ ఫేవరెట్ అనమాట. ఎప్పుడు హోటల్స్కే వెళ్ళి చేసుకోలేము కాబట్టి కొన్నిసార్లు మనకు కూడా ఇంట్లో చేసుకోవాలనిపిస్తుంది కాబట్టి దానికి మనకు ఓన్లీ ఇంట్లో ఉన్న వాటితోనే ఈజీగా చేసేసుకునే ప్రాసెస్ ఇది. కర్డ్, ఇంకా సాల్ట్, పసుపు అనంతా. సో నేనైతే బాగా కలిపేసుకున్నాను. దీన్ని రిఫ్రిజిరేట్ చేసేస్తాను ఒక 15 మినిట్స్. ఇంక దాన్ని రిఫ్రిజిరేటర్లో పెట్టేశాను. పెట్టేసిన తర్వాత మనకు ఇంకా ప్యాన్ బాగా హీట్ అయిపోయింది. మసాలా రెడీ చేసుకోవాలి బటర్ చికెన్కి. సో ఫస్ట్ బటర్ చికెన్ అంటే బటర్ లేకుండా ఎలా ఉంటుంది, నేను బటర్స్ పెద్ద స్లైసెస్ కాకుండా ఇలాంటి స్మాల్ పీసెస్వి తీసుకుంటాను, ఎందుకంటే మనకు వేస్టేజ్ ఉండకూడదు అని చెప్పి తీసుకుంటాను. సో ఫస్ట్ అయితే బటర్ వేసేసుకుంటున్నా. సో బటర్ ఎప్పుడు ఇంకా బ్లాక్గా అయ్యేంత వరకు ఉండకూడదు. ఫాస్ట్గా బటర్ని మనం ప్యాన్కి అప్లై చేసేసుకొని దాని తర్వాత మన వెజిటేబుల్స్ అన్నీ వేసేసుకోవాలి. జస్ట్ అది మెల్ట్ అయితే చాలు, వేసేసుకోవాలి. కాకపోతే బ్లాకిష్ అండ్ బ్రౌనిష్ కలర్లోకి రాకూడదు. సో ఫస్ట్ మనం ఆనియన్స్ వేసేసుకుందాం. ఆనియన్స్తో పాటే ఒక థ్రెడ్ ఆఫ్ కరివేపాకు కూడా వేసేస్తున్నాను. ఆనియన్స్ తక్కువ ఉంటే చాలు, మనకేం ఈక్వల్ క్వాంటిటీస్ ఏం అవసరం లేదు. ఆనియన్స్ ఒక్క ఆనియన్ కట్ చేసుకున్నాను నేను, బట్ టొమాటోస్ మాత్రం ఎక్కువ ఉండాలి, అంటే గ్రేవీ చేసుకుంటున్నాం కదా. టొమాటోస్ మాత్రం నేను ఒక 3-4 టొమాటోస్ తీసుకున్నాను. ఈ ఆనియన్స్ అంతా ఫ్రై అవ్వాలి, బటర్ కదా కొంచెం టైం పడుతుంది. ట్రస్ట్ ద ప్రాసెస్ గాయ్స్. సో ఈ ఆనియన్స్ అంతా ఫ్రై అయిపోయిన తర్వాత, అంటే ఇవి నేను వైట్ ఆనియన్స్ యూస్ చేస్తాను అనమాట. సో అందుకని అవి కలర్ చేంజ్ అయినా మనకు అంతగా కనిపించట్లేదు క్యామ్లో. సో ఈ వైట్ ఆనియన్స్ కొంచెం ఫ్రై అయిపోయిన తర్వాత, ఇఫ్ మనకు బటర్ సరిపోదు అనుకుంటే ఇంకొక కొంచెం కూడా బటర్ యాడ్ చేసుకోవచ్చు. అంటే బటర్ని అప్పటికప్పుడు వేసుకుంటేనే బెస్ట్ అనమాట. లేదంటే ఒకేసారి వేసేసుకుంటే అది ఎక్కువ అబ్జార్బ్ అయిపోయి మనకు ఇంకా ఫ్లేవర్ అంత అనిపించదు. సో అందుకని చెప్పి నేను ఇప్పుడు బిఫోర్ ఒకటి వేసుకున్నాను కదా, దాని తర్వాత ఇంకొక బటర్ బాక్స్ వేసుకున్నా. ఇప్పుడు కొంచెం చేంజ్గా అనిపిస్తుంది అనుకుంటా. ఇలా బాగా ఫ్రై చేసుకోవాలి, బటర్ మొత్తం ఆనియన్స్కి అయ్యేలాగా. ఎంత బాగా అవుతుందో చూడండి. నాకైతే చాలా చాలా ఇష్టం అన్నమాట. మనకి నచ్చిన ఫుడ్ని ఎంత కష్టమైనా కూడా హ్యాపీగా చేసుకోవాలనిపిస్తుంది. సో ఇది 1 కప్ ఆఫ్ టొమాటోస్, నేను అంటే 4-5 టొమాటోస్ తీసుకున్నాను. టొమాటోస్ మాత్రం ఎక్కువ తీసుకోండి, అంటే క్వాంటిటీ గ్రేవీ కాబట్టి మనకు టొమాటోస్ మేజర్ పార్ట్. సో టొమాటోస్ కూడా వేసేసుకున్నాను. ఇంక ఈ టొమాటోస్ బాగా, అంటే ఈ టొమాటోస్ని మళ్ళీ మనం మిక్సర్లో కన్వర్ట్ చేసుకోవాలి. సో అవి సరిపడినంత మనకు మోస్ట్ ప్రాబబ్లీ ఏంటంటే క్వాంటిటీ ఎక్కువ కావాలనుకున్నప్పుడు టొమాటోస్ ఇంక్రీజ్ చేసుకుంటే చాలు.
సో దానికి సరిపడినంత సాల్ట్ వేసేసుకున్నాను. సాల్ట్ వేసుకుంటే ఎప్పుడైనా కానీ ఏ వెజిటబుల్స్ అయినా కానీ ఫాస్ట్గా కుక్ అయిపోతాయి. మేజర్లీ టొమాటోస్ అనమాట. సో ఈ టొమాటోస్లోకి ఓన్లీ సాల్ట్ ఇస్ ఎనఫ్, సాల్ట్ వేసుకుంటే చాలు. సో వీటిని బాగా ఫ్రై చేసేసుకుంటున్నాను. వీటిని సిమ్లోనే పెట్టుకొని కుక్ చేసుకోవాలన్నమాట. అప్పుడే ఇవి బాగా టెండర్గా ఉడుకుతాయి. నేను ఆల్రెడీ రెఫ్రిజిరేట్ చేశాను కదా, అది రావట్లేదు అసలు. కొంచెం గట్టిగా లాగాలి. ఎంత గట్టిగా తీసినా కూడా అది రావట్లేదు అనమాట. 10 minutesే పెట్టా, అయినా కానీ అది కొంచెం క్యాప్ టైట్ వల్ల మనకు కొంచెం లాగైందనమాట. సో నాకు తెలిసినంత వరకు అయితే కంప్లీట్గా బాగా అంటే మసాలా బిఫోర్ అంతా ఏంటంటే అంత చికెన్ లోపలికి అంత పట్టలేదు కదా. సో ఈ రెఫ్రిజిరేట్ చేసినప్పుడు ఏంటంటే ఆ మసాలా మొత్తం చికెన్లోకి వెళ్ళిపోయి బాగా కుక్ అవుతుంది. ఈ మ్యారినేట్ అయిన చికెన్ని మనం బాయిల్ చేసేసుకోవాలన్నమాట. బాయిల్ చేసుకునే దానికంటే ముందు ఇది కొంచెం కూల్ అవుతుంది. మనం తిరగమాత పెట్టుకునేటప్పుడు చికెన్ కూల్ అవుతుంది. సో దాన్ని పక్కన పెట్టేద్దాం. సో ఫస్ట్ ప్యాన్ ఇంకా ఆన్ చేసేసుకొని దీనికి చికెన్ని కుక్ చేయడానికి మనకేమంత ఏం ఆయిల్ కానీ అంత ఎక్కువ వాటర్ కానీ ఏం వేసి కుక్ చేయలేదు. జస్ట్ నార్మల్గా ప్యాన్ పెట్టేసి a little bit ఆఫ్ ఆయిల్ ఈస్ ఎనఫ్. ఫాస్ట్గా వేడవ్వాలి. ఫాస్ట్గా వేడవు. సర్లేండి, చెప్పినంత మాత్రాన అయిపోతుందా ఏంటి? ఇప్పుడు అయిపోయింది అనుకుంటా. ఇంకొంచెం అవ్వాలి. ఓకే, ఇప్పుడు ఫ్యూమ్స్ కనిపిస్తున్నాయి. సో ఆల్రెడీ మనకు పక్కన టొమాటో అండ్ ఆనియన్ కూడా బాగా కుక్ అవుతున్నాయి. ఇప్పుడు మళ్ళీ బటర్ వేసుకుంటున్నాము. అంటే బటర్ చికెన్ కాబట్టి బటర్ వేసుకుంటున్నాము, లేదంటే ఇంకేదైనా చికెన్ అయింటే ఆయిల్ వేసుకుంటాం. ఇది కూడా 1 cup ఆఫ్ బటర్ వేసుకుంటున్నా. యాజ్ యూజువల్ అండి, ఇందాక చెప్పినలాగే బటర్ బ్లాక్గా అవ్వకూడదు, బ్రౌన్గా కూడా అవ్వకూడదు. సో ఈ చికెన్ని మనం బటర్లోకి వేసేసుకోవాలి. సిమ్లోనే పెట్టుకోండి. మనం బటర్ వేసుకున్నప్పుడు సిమ్లోనే పెట్టుకుంటేనే అప్పుడే అది మాడిపోకుండా కానీ లేదా బ్రౌన్గా కానీ బ్లాక్గా కానీ అయిపోకుండా ఉంటుంది బటర్. ఒక్కొక్కటి వేస్తే ఎప్పటికో టైం పడుతుందని చెప్పి ఇంక బౌల్తోనే వేసేస్తున్నాను నేను. ఎంతైనా మనం తినాలంటే దానికి మనం చేసుకుంటే కొంతమంది ఏమంటారంటే మనం చేసుకునేది మనం తినలేము అనుకుంటారు. కానీ యాక్చువల్గా మనం చేసుకున్నది మనం తింటూ అది చాలా టేస్టీగా వచ్చినప్పుడు ఆ సాటిస్ఫాక్షనే వేరు. ఇంకా అవసరం లేదబ్బా ఈ హాస్టల్స్ అని వచ్చేసింది. ఈ హోటల్స్, ఈ స్విగ్గీలు, జొమాటోలు, మళ్ళీ 5 star రేటింగ్ హోటల్స్, 4 star రేటింగ్ హోటల్స్ ఏం అవసరం లేదు. నేనే చేసుకుంటా, నేనే తింటా. కానీ ఏం చేస్తామండి, అట్ ద లాస్ట్ ఆఫ్ ద డే వీఆర్ హ్యూమన్స్. చేసుకోలేదు కదా. అప్పుడప్పుడు చేసుకున్నప్పుడు కూడా మంచిగా చేసుకొని తినకపోతే ఇంకెందుకండి మనం ఉండడం. అందుకని సో ఇప్పుడు మనకు టొమాటో అండ్ ఆనియన్ కూడా బాగా ఫ్రై అయిపోయాయి. ఈ ఫ్రై అయిపోయిన ఆనియన్స్, టొమాటోస్ని మనం మిక్సర్ జార్లో వేసేసుకోవాలి. నేను టొమాటోస్, ఆనియన్స్తో పాటు కొంచెం అల్లం కూడా యాడ్ చేశాను. అంటే అల్లం పేస్ట్ మనం ఎలాగో వేయట్లేదు కాబట్టి కట్ చేసుకున్న అల్లం పీసెస్ని యాడ్ చేసుకున్నాను. అల్లం చాలా హెల్త్కి చాలా ఇంపార్టెంట్ అండ్ ఆల్సో టేస్ట్ కూడా చాలా బాగుంటుంది. నార్మల్ టొమాటో ఆనియన్తో కంపేర్ చేస్తే అల్లం యాడ్ చేసినప్పుడు ఇంకా టేస్ట్ అండ్ బిటర్నెస్ మొత్తం కంప్లీట్గా సెట్ అవుతుంది ఆ ఫ్లేవర్ అంతా. సో ఇప్పుడు దాన్ని మిక్సర్లో వేసేసుకున్నాను. మిక్సర్లో వేసుకున్న దాన్ని మనం ఇప్పుడు మళ్ళీ కుక్ చేసుకోవాలి. దానికోసం కొంచెం ఆయిల్ వేసుకున్న తర్వాత ఇంకా నార్మల్గా ఆవాలు, అది ఆప్షనల్, అది వేసుకుంటే వేసుకోవచ్చు. ఇది మనం చేసుకున్న గ్రేవీ అనమాట. నేను ఆల్రెడీ యాడ్ చేశాను కదా, మిక్స్ చేశాను కదా. యాడ్ ఏంటి బ్రో, మిక్సర్కి వేసాను కదా టొమాటో అండ్ ఆనియన్స్. సో ఆ మిక్స్చర్ అది. చికెన్ కూడా మనకి సైడ్ ఉడికిపోతుంది. సో ఈ మిక్చర్ చాలా బాగా ఎక్కువ ఉడకాలి, అప్పుడే బాగుంటుంది. చాలా సాఫ్ట్ మిక్చర్ అనమాట, గట్టిగా ఎక్కడ ఉండకూడదు. సో నేను 5 minutes దాన్ని సిమ్లో అలాగే ఉంచేసి మన సైడ్కి వచ్చేసేయాలి. ఇంకొంచెం మిక్స్ అయిన తర్వాత మనం వాటర్ కూడా యాడ్ చేసుకోవచ్చు.
అది ఎక్కువసేపు మిక్స్ అవ్వాలి, ప్లస్ మళ్ళీ ఉడకాలి కాబట్టి కొంచెం వాటర్ కూడా యాడ్ చేసుకోవచ్చు, దానిదేం ప్రాబ్లం ఏం లేదు. సో చూసారు కదా ఎలా ఉందో. ఇప్పుడు ఆ స్టేట్‌లో నుంచి మరీ అంత పలసంగా ఉంటే తినలేము. సో ఇంకొంచెం గట్టిగా అవ్వాలి కాబట్టి ఈ లోపల మనం దాంట్లో గట్టిగా దాంతో పాటు చికెన్ కూడా యాడ్ చేసుకుంటే చికెన్‌లో ఉన్న ఫ్లేవర్, మళ్ళీ ఆ టొమాటో, ఆనియన్స్ ఉన్న ఫ్లేవర్ మొత్తం సెట్ అయిపోతుంది. సో ఇప్పుడు నేను చికెన్ కూడా యాడ్ చేసేసుకున్నా. ఈ చికెన్ యాడ్ చేసేసుకున్న తర్వాత దీనికి మనం మూత పెట్టేసి వదిలేయాలి. మూత పెట్టేసి ఒక 10 మినిట్స్ కానీ 15 మినిట్స్ కానీ వదిలేయాలి. అప్పుడు బాగా కుక్ అయిపోతుంది. దాని తర్వాత మనం చూసుకోవచ్చు, మనకి ఎక్కువ స్పైసీ తినే వాళ్ళంటే దానికి మళ్ళీ కారం కానీ యాడ్ చేసుకోవచ్చు. ఇంక నార్మల్‌గా అందరూ టేస్ట్ చూస్తారు కదండీ! అలాగే. సో ఇది నేను 15 మినిట్స్ తర్వాత అనమాట. 15 మినిట్స్ తర్వాత బాగా కుక్ అయిపోతుంది. నాకైతే చాలా చాలా బాగా నచ్చింది. సో ఇంక ఓన్లీ బటర్ చికెన్ చేసుకుంటే ఎలా సరిపోతుంది? తినాలి కదా! అందుకని రోటీ చేసుకున్నా. రోటీ ఏంటి స్క్వేర్ షేప్‌లో ఉందని మాత్రం అడక్కండి. బ్యాచిలర్ థింగ్స్ రావు కదా! బ్యాచిలర్ థింగ్స్ కాదు. బిగినర్ మిస్టేక్స్. సో ఎలాగో ఒకటి మొత్తానికి రోటీ చేసుకున్నాము. అలాగే ఒక 2, 3 రోటీలు చేసుకున్నాను. హ్యాపీగా చికెన్ ఏసుకున్నాను. అబ్బా! ఎందుకులే, చాలా బాగుందండి. నాకైతే చాలా చాలా నచ్చింది. చాలా ఈజీ ప్రాసెస్‌లో కొంచెం టైం పట్టినా కూడా చాలా బాగొచ్చింది. సో మీరు కూడా కంపల్సరీ ట్రై చేయండి. ట్రై చేసి ఎలా ఉందో కామెంట్ చేయండి. I hope you guys like this video. Thanks for watching. So please do like, comment, share and subscribe to my YouTube channel, and see you in the next video. Bye bye.